দর্শক, আসসালামু আলাইকুম। সিলেট ভিউর পেজ থাকি আপনারা সকলরে জানাইরাম শুভেচ্ছা। আমরা এখন আছি বিশ্বনাথ গোয়াউরির বিলো। আপনারা দেখরা যে প্রচুর সকাল, সকালবেলা খুব কুয়াশা, আর একটু পরেউ ইনোর মাঝে একটা আশ্চর্যজনক একটা ঘটনা ঘটানো অইবো। আমরা ক্যাপশনও আপনারারে দিয়া থইছি যে পলো বাওয়ার উৎসব। আমরা দেখরাম যে পুরা এলাকার মানুষ, মানে তারা পুরা গ্রামর মানুষ, প্রতিটা বাড়ি থাকি, প্রতিটা ঘর থাকি একজন একজন করি একটা পলো, একটা প্লেন জাল লইয়া মানে বিলো আইছইন। ই বিলো তাইন তাইন প্রতি বছরর মাঘ মাসর 1 তারিখ আপনারার পলো বাইন। আর এটারে তারা পলো বাওয়ার উৎসব কইন, এমনকি পলো দিয়া তারা মাছ ধরইন। আমরা আপনারারে দেখানির চেষ্টা কররাম সরাসরি। যে যে আছইন, প্লিজ একটু শেয়ার করবা। আর আমরা আপনারারে দেখাইরাম, দেখউক্কা আপনারা কত মানুষ আইছইন, কিংবা এই যে পলো বাওয়ার উৎসবটা দেখার লাগি পলো বাওয়াত যারা আইছইন, তারা থাকিও বেশি মানুষ আইছইন যে পলো বাওয়ার উৎসবটা দেখার লাগি। সিলেট থাকি আইছইন, সিলেটর বিভিন্ন জায়গা থাকি আইছইন আজকে বিশ্বনাথ, বিশ্বনাথ অনেক মানুষ আইছইন আজকে যে এই যে পলো বাওয়ার উৎসবটা। আমরা দেখরাম যে আপনার দেখউক্কা যে সকলে সকলর পলো লইয়া আপনার আইয়া আজির অইছইন। ঠিক একটু পরে তারার গ্রামর মুরব্বিন্তর নির্দেশনায় সব একলগে একই টাইমে বাঁশি বাজাইয়া, আমরা যেলা ফুটবল খেলা শুরু অয় বাঁশি বাজাইয়া, ঠিক অলাউ বাঁশি বাজাইয়া তাইন তাইন পলো লইয়া একলগে পড়বা পানিত আর মাছ ধরবা। আমরা আপনারারে দেখানির চেষ্টা কররাম, আপনারা আছইন আমরার লগে। আমরা আসলে পলো বাওয়ার যে তারা পলোটা বাইন, কবে থাকি এই উৎসব চলের কিংবা কিলা অর না অর, আমরা একটু জানার চেষ্টা করমু। যে আচ্ছা, ভাই, আপনারা যে পলো বাওয়ার উৎসবটা যেটা করা, এটা আসলে কত বছর থাকি আপনারা এটা ইয়ে এটা তো করেন? আমরার বাপ-দাদার পুরানা দুইটা উৎসব। আর আমরার আমলেও 60 বছর অই গেছে, 60-70 বছর অই গেছে। এরপরে তো আরো অনেক দিন থাকি বাওয়া অর, বুঝলেন? এটা কোন সময় আপনারা করেন? এটা আমরা মাঘ মাসর 1 তারিখ বাই, বুঝলেন? আমরার ও বাপ-দাদা এটা এই তারিখ ধার্য করিয়া গেছইন, ও তারিখ মতো আমরা বাই। আমরার বিল, আমরার নিজস্ব বিল ইটা, আমরার জাগা, বুঝলেন? ও, আপনারা গ্রামর সবে বাই? আমরা গ্রামর সবে বাই। বাইরা গ্রামর কেউ আইয়া ইনো মাঝে? জি না, ইনো বাইরা গ্রামর কেউ আইলে আমরা না করি, ইখানো আইতা না। আমরার বিল, বিল কিতা, আমরার তো জাগা ইটা, জাগার মাঝে আমরা বাই, পরে আমরা আবার রুয়া ডুয়া রুইলাই। গ্রামর কারা কারা ইনো মাঝে পলো বাই? কারা কারা, আমরা সারা গ্রামর মানুষ আমরা বাই। বুঝলেন? সবে। সারা গ্রাম। সারা গ্রাম আমরা মিলিয়া আমরা সবে বাই। জি। দর্শক, আমরা আপনারারে হুনানির চেষ্টা করলাম যে একজন ভাইয়র বক্তব্য যে তানর কথা অইছে গিয়া যে তানরও বয়স অই গেছে, তাইনও 60 বছর থাকি পলো বাইরা, আর এর আগ থাকিও তারার বাপ-চাচা অকলে বাইয়া আইছইন। আসলে তারা এটা একটা ঐতিহ্য, আর এই তারার বাপ-চাচার ঐতিহ্যরে তারা ধরিয়া রাখছইন। আমরা যদি আপনারারে দেখাই যে আসলে এই বিলর পারো যে শত শত জাল পলো লইয়া মানুষ বসি, দেখউক্কা আপনারা যে দৃশ্যটা, আসলে এই মাঘ মাসর সকাল মানে খুব ঠান্ডা শীত, শীতর সকালো, সকাল 8টা থাকি সব পলো, প্লেন জাল লইয়া সব আইয়া বিলর পারো আইয়া এই যে আইয়া উপস্থিত অইছইন। ঠিক আর কত সময় পরে তান তানর এলাকার ময়-মুরব্বি, এলাকার মুরব্বি কিংবা পঞ্চায়েত প্রধান যে আছইন, তানর নির্দেশে একলগে সব এই যে পলো বাওয়াত নামবা। আমরা আপনারারে দেখাইরাম। আচ্ছা, আমরা যদি আপনারারে যদি বিলটা দেখানির চেষ্টা করি, তাইলে আপনারা দেখউক্কা যে ও বিলটা এখন দেখা যায় পানিটা খুব শান্ত পানি, কিংবা এই যে বিলর পানি শান্ত, পানি কম, তারপরে যদি আপনারা যে আমরা সিলেটর আঞ্চলিক ভাষায় ফেনা কয়, ফেনাও আছে। তো একটু পরে কিন্তু এই পানিটা শান্ত থাকতো না, কিংবা পানির বর্তমান যে কালারটা আছে, এই কালারটাও থাকতো না। যখন তারা এই যে তারার এলাকার যে পঞ্চায়েত প্রধান যে আছইন কিংবা তারার এলাকার মুরব্বি যারা আছে, পঞ্চায়েতর নির্দেশে তারা যখন নামবা, তখন আসলে দেখতেও কিন্তু আপনার খুব ভালা লাগে। আপনারা দেখরা যে আসলে কুয়াশাও আছে, আর কুয়াশা তো আছে। আমরা যদি আপনারারে যে বিলর অন্য এক পাশ দেখাই, তাইলে আপনারা দেখবা যে ঠিক অন্য পাশেও ঠিক অলা আপনার এই যে পলো লইয়া কিংবা জাল লইয়া উবাত আছইন। আপনারা হয়তো দেখতা পাররা যে আসলে এই যে বিলর একটু দূরই হপারে দিয়াও অলা প্রচুর মানুষ উবাত পলো লইয়া। আর দেখেন, আপনারা দেখউক্কা যে গ্রাম থাকি কত মানুষ আইরা, পলো টলো লইয়া আইরা ইয়ে করাত। দর্শক, আমরা আসলে আছি বিশ্বনাথ, সিলেটর বিশ্বনাথ উপজেলার গুয়ারি বিলো। তো আপনারা দেখরা যে আসলে বিলর লগেও একটা মাঠর মতো ইয়ে আছে। আপনার এর মাঝে প্রচুর মানুষ আইয়া হাজির অইছইন, ফল লইয়া, কেউ প্লেন জাইল লইয়া, কেউ আইছইন দেখাত। আর আসলে কওয়া যায় যে আজকে এই গ্রামর উৎসব, একটা উৎসব। আসলে আমরা এনর স্থানীয় দুই তিনজনর লগে কথা কইছি, তারার গেছে জানছি যে আসলে এই ফল বাওয়া উৎসবটা কবে থাকি কিংবা কোন দিন থাকি এটা তারা হয় যে উৎসবটা পালন করে। এরা অনেকে কইরা যে দুই প্রজন্ম, তিন প্রজন্ম থাকি ইয়ে করে এরা, কিংবা আমরা একজন মুরব্বী চাচার লগে আলাপ করছিলাম, চাচা আমরারে কইছইন যে চাচার বয়স 60 বছর, তাইন 60 বছর থাকি তাইন ফল বাইয়া আইরা, এর আগে তানর বাবায় বাইছইন, তানর বাবার বাবায় বাইছইন। আসলে তারারে আমরা জিকা করছিলাম যে আসলে ফল বাওয়ার উৎসবটা ইগু, এই যে ফল বাওয়াটা যে এই আস্তা গ্রামর মানুষ লইয়া ইটা কেনে? এখন এমন প্রশ্নের উত্তরে তারা যে, ওই যে আপনারা, আপনারা কইরা যে আসলে তারা যে বিলটা আছে, এই বিলটা কোনো সরকারি বিল নায়, কিংবা এটা হচ্ছে তারা ক্ষেতর জায়গা, ক্ষেতর জায়গা, জায়গাটা একটু নিন, একটু গর্ত হওয়ায় এর মাঝে পানি জমে, আর মাঘ মাসে গেলে পানিটা শুকাই যায়, তখন তারা এই যে গ্রামর সব মিলিয়া এই গাতর, এই যে বিলর এই ইয়েটা করে, ফল বাইন। আসলে একটা উৎসব মুখর পরিবেশ, একটা উৎসব। চাচা, একটু কথা কই। আসলে চাচা, এই যে ফল বাওয়ার যে উৎসবটা, এটা কত বছর থাকি চলিয়া? এটা আমরা দাদা বুধবাকালি থেকে বাবা আরম্ভ, এটা আমরা ডুবা বিল, বুঝছেন নি? এটা আমরা বহুত পুরানা বিল, এটা মালিকানা, বুঝছেন নি? ও হিসেবে আমরাও বাইরা, মুরব্বী হিসেবে আমরা বাইরা। আর আমরা আপনি কত বছর থাকি বাইরা? আমার তো বয়স, আমার 50-55 হইবে, আমি বাইরা, বাচ্চা চাকরা বাইয়া গেছেন, আমরা হলো বাইরা। আচ্ছা চাচা, এই যে বিল, যে বিলো ফল বাওয়া হয়, এই বিলর নামটা কিতা, কিংবা এই এলাকার নাম, এই গ্রামর নামটা কিতা? গুয়াওর। গুয়াওরি গ্রাম। গুয়াওর ডুবা। আচ্ছা ডুবা। চাচা, এই যে বিলো ফল বাওয়াটা কিতা, এই যে মাঘর পয়লা 1 তারিখ। এখানে বছরর পয়লা মাঘ মাসর পয়লা মেঘ অইলেও ভাই। মেঘ অইলেও আপনারা এই তারিখ ঢুলাইন না। এগুর কারণটা কিতা? জি? এই যে 1 তারিখ বাইরিয়া। 1 তারিখ বাওয়ার কারণটা কিতা? কিংবা 2 তারিখ বাইন না কেনে, কিংবা 3 তারিখ বাইন না কেনে? 1 তারিখ এটা যে বাওয়া লাগবে, এটা কারণটা কিতা? এটা পঞ্চায়েতর কথা। আইন এটা আটর রাখুন বিল, বাইরা মানষে মারে না, মাছ মারতো না, ইয়া গাঁওর মানষে পঞ্চায়েতো 10 জন থেকে একজনে মারতো না। গতিকে আটো আমরা ওই 1 তারিখে পাই। আপনারা পঞ্চায়েতর সবে মিলিয়া এক লগে জি, জি, পঞ্চায়েতর সব ছোট বড়। আচ্ছা, স্যার, যে ফল বাইয়া কিতা কিতা মাছ পাওয়া যায়? জি? কিতা কিতা মাছ পাওয়া যায় না? মাছ তো বা আগে মাছ, অনকু তো মাছ নাই, অনকু তো তার কিন্তু নাই মাছ। আগে তো বড় বড় মাছ হইতো, এখন এটা মাছ নাই। আগে তো পানি টানি হইতো, চতুর্দিকে তো রাস্তাঘাটে পানি হইবার পথ নাই। দর্শক, আপনারা একজন চাচার লগে মাতলাম, আপনারা হুনলা চাচার ভাষ্য যে চাচাও বাইছইন 50 বছর থাকি, কিংবা তানোর আগেও যে তানোর বাপ চাচা বাইয়া গেছইন। আর বাপ চাচা বাইছইন বিধায় তাইন তাইন অখন বাইয়া যাইরা। আর তো আপনারা তারা যে পঞ্চায়েতর একটা নীতি আছে, একটা ইয়ে করা আছে যে পঞ্চায়েতর বাইরা কেউ এই বিলো মাছ মারতা পারতা নায়, কিংবা পঞ্চায়েতরও যদি কেউ থাকইন, তাইন একলা কুনুদিন কুনু সময় আইয়া ইনো মাছ মারতা পারতা নায়। তারার ইয়ে অইছে গিয়া যে সবে একলগে, সবে একলগে এক দিনে মাছ মারবা ইন থাকি। আর এই দিনটা অইছে গিয়া, এই দিনটা ঠিক করা অয় মাঘ মাসর 1 তারিখ। তো যেহেতু আজকে কালকে পুষ মাস শেষ অইছে, আজকে মাঘ মাস শুরু, আর আজকে মাঘ মাসর পয়লা দিন, আর তারা এই উৎসবর লাগি সব প্রস্তুত, এমনকি একটু পরেউ কত সময় বাদেউ তারা, আমরা দেখলাম যে এই যে একটু পরেউ যে এলাকার সব মানুষ মিলিয়া এলাকার মুরব্বিন আইবা, মুরব্বিন আইয়া তারারে এই যে সুজা করি দিবা, লাইন ধরি উবা করাইবা, উবা করানির বাদে দিয়া হয়তো ইন থাকি কেউ একজনে, আমরা যেলা ফুটবল খেলাত রেফারি থাকইন, হয়তো ইলা একজন কেউ থাকবা, তাইন পিছ থাকিয়া বাঁশি দিবা, একলগে বাঁশির আওয়াজ হুনিয়া সবে একলগে নামবা। আর তো আপনারারে তো বিলও তো দেখাইছি, আপনারা যদি এই যে বিলর কান্দাত একটা মাঠ আছে, মাঠটারও যদি দেখাই, দেখউক্কা আপনারা যে কত মানুষ, মাঠর পাশে কত মানুষ, কিংবা পলো রাখা, অনেকে রোদিত বইছইন, অনেকে বইয়া খুশ গল্প কররা, হ্যাঁ। তা আসলে আমরা অনো এলাকার ভাইয়াইন্তর লগে, অনো আরো একজন ভাইর লগে কথা কইমু। ভাই, একটু কথা কই। কিতা কররা ইনো? জি, পলো বাওয়াত আইছি আমরা, পলো বাইতাম কইরা। কত বছর থাকি আপনে বাইরা পলো? আমার 5-6 বছর অইবো। পলো বাইরা? জি। পলো বাইয়া বাওয়াত লাগিয়া এমন কোনো অভিজ্ঞতা আছে নি যে আমরার লগে একটু শেয়ার করা যাইবো নি? জি, অবশ্যই আপনার লগে শেয়ার করা যাইবো। একটু কইন না যে। আমরা মাছ মারি, বড় বড় মাছ মারি আমরা। আমরা সিলেট থাকি আর কি। আমরা যে পলো বাই, আমরা অবশ্যই পলো বাওয়াত আমরা আই। মাছ পাই গতিকে। মাছ পাই গতিকে। এই কার্পু, রৌ, গোয়াল, মিরকাটি, বাউশ টাউশ মিলে। আপনে ইলা কোনো সময় পলো দিয়া বড় মাছ ধরছইন নি? মারছি একদিন এরা গোয়াল মাছ। একদিন মাছ লাগছে? জি। কতটুক বড়? এই বাক্কা বড়, অত বড় অইবো। আজকেও কিতা ইলা আশা আছে নি? আশা তো, আশা লইয়া তো আইছি সিলেট তনে মারার লাগি। দেখি আলহামদুলিল্লাহ কিতা অয়। আসলে আমরা এক ভাইর লগে কথা কইলাম যে ইয়ং যুবক, বর্তমান প্রজন্ম এক ভাইর লগে মাতলাম। তাইনও অন্তত এই যে তাইন থাকইন সিলেট, আর তাইন পলো বাওয়াত আইছইন, সিলেট থাকি বাড়িত আইছইন। আর তাইন 4-5 বছর থাকি এ ভাই গাইরা, পলো বাইরা, এমনকি তাইন আজকেও আইছইন, আজকেও পলো বাইবা, তানর আশা আজকে তাইন বড় মাছ পাইবা। আমরা দেখাইরাম আপনারারে পলোগুলা কিলা রাখা অইছে, দেখইন আপনারা। আসলে আপনারা দেখরা যে কুয়াশা, কুয়াশার চাদরে ঢাকা আকাশ, তারপরেও আপনার এক তো মাঘ মাস, ঠান্ডা, তারপরেও ঠান্ডার মাঝে পানিত নামিয়া মাছ ধরা। আসলে যারা মাছ ধরইন তারা আসলে খুব আনন্দিত আজকে। আর বিশেষ করি এই গ্রামও আজকে একটা উৎসব মুখর, যে গ্রামর প্রত্যেকটা বাড়ির মানুষ আজকে ইনো যে গোয়াউরির বিলো পলো বাইবা, পলো বাইয়া মাছ ধরবা। আর আমরাও আপনারারে দেখাই, দেখউক্কা আপনারা যে আসলে মানুষ কেমন মানুষ, কত মানুষ। আমরা দেখরাম আসলে দেখউক্কা ছোট বাচ্চাইন কয়জন পলোর উপরে বই থাকছইন, বইয়া রইদ তাপাইরা। একটু কথা কই, আপনে কার লগে আইছইন? জি? আমি আইছি চাচার লগে। চাচার লগে। কিতা লাগি, পলো বাওয়াত আইছইন নি? জি না, দেখাত আইছি। ফলো বাওয়া দেখা যায়। জি। আপনার নাম কিতা? নাদিরা। জি। আপনে কিতার লাগি আইছইন? দেখার লাগি। কিতা দেখতা আইছইন? ফলো বাওয়া। না দেখলে অয় না নি? ফলো বাওয়া না দেখলে অয় না নি? জি না। তাইলে ইটা দেখাও লাগবো নি? জি। ইটা দেখিয়া দেখিয়া কিতা অয়? মাছ ধরইন, সুন্দর লাগে। সুন্দর লাগে। তুমি কুনু সময় মাছ ধরছিলায় নি? আজকে ধরিলাও। ছোট রইছি। হ্যাঁ? ছোট রইছো? আর তুমার নাম কিতা? জামিলুর রহমান সিয়াম। হ্যাঁ? জামিলুর রহমান সিয়াম। কুন ক্লাসো লেখাপড়া করা অয়? থ্রিত। থ্রিত। আচ্ছা। আসলে আমরা দেখাইলাম আপনারারে যে ছোট বাচ্চা দুইজন, দুইজন দুইজনর চাচার লগে আইছইন ফলো বাওয়া দেখতা। আর আসলে আমরা যদি